มันห้าวโพดเลยนี่ เอาแฮงรวดนี่ ใครมาซอย บ่ได้ออกแฮงออกปัจจัยของนายสิทธิ์ บุญประสานนี่ แล้วแต่แล้ว การซ่อมแซมทางมื้อนี้พอเพียงอยู่เด้อ ซ่อมทางเก่าแต่ซ่อมแซมทางใหม่ เนื่องจากมันขาดพี่น้อง มันขาด น้ำมันมาที่นี่โคตร น้ำท่วมแฮง ท่วมทางแล้วบ่ผู้ใหญ่ เออ ล้นความ ข้ามทางเลยเนาะ แม่น ไปแล้วก็มันกระทบออกข้าง มันเกี่ยวต่ำกันท่อมันแล้วมันก็เซาะเซาะออกข้าง ถ้าเฮ็ดบ่ทันนี่ทางหักได้เนาะบ่นี่เนาะ แม่นครับ รถเที่ยวไปเที่ยวมาก็ยันมันกระเลิกลงนะ แม่นแม่น มาอีกแล้วรถแม่งอดมาอีกแล้วกันนะ เอ้ารถแม่งอดเอาดินมาให้อีกแล้ว มาแล้ว ในกระตาได้ข่าวว่าอุ้มรถแม่งอดผู้ข้าเลยว่าน้ำแม่งอดมาแล้วเขาเจ้าว่า แมคโครก็อยู่นี่ รถตักก็อยู่นี่พี่น้อง โอ้ย คักขนาดทีมงานของ อบต. รถตักที่สามเลย เป็นงานตักที่สาม ทีมงานของ อบต. ได้เอาดินมาถม นี่พยาบาลจรวดเพิ่นนะ ทีมงานเพิ่นบ่ต้องห่วงพี่น้องนะ พากันเฮ็ดการสร้างแปลงทางให้มันคักกว่าเก่า ว่าง่ายๆ เนื่องจากมันรู้ ทางผู้ใหญ่บ้านเพิ่นว่าน้ำท่วมทางนะ ทำให้ทางเสียหาย มื้อนี้ทีมงานผู้ใหญ่จรวดบ้านนาตาล เอาดีมาก เอาดีมากนะ ไม่ธรรมดาเลย เพิ่นเนี่ยพร้อมเพรียงนี่นาเลย ประกาศให้ทางบ้านทางเมืองมาซ่อมแซมทาง ให้คักดีกว่าเก่า ว่าง่าย เส้นทางไปเบิ่งใบเสมานาตาล ภูผาป่าดงคำผสม ภาพเหตุการณ์เรื่องจริงทางจอ มาให้เบิ่งมาชมกัน หลายคนพอสมควรได้ เขาเจ้ากับทางทีมงาน เอาดินเข้าในใต้นะเด้ เอาดินเข้าในใต้แล้วก็เขาเจ้าว่าสิสานไม้ไผ่เด้ สานไม้ไผ่แล้วก็เทปูนใส่ เขาเจ้าว่านั่นน่ะ ซั่นน้ำสิมาลอดพื้นอีกเลยนะ ลอดพื้นอีกก็คือขาดคือขาดเลย มันเป็นมาได้ กลางปีก็คือเดียวฮอดยังหลายอยู่ ตอนนี้กำลังเอาดินเข้าใต้ทางของพี่น้อง เอาเข้าใต้พื้นของทางคอนกรีต เอาที่น้ำมันเซาะ น้ำมันพัดให้ดินเสียหาย ทางเสียหาย